낙타의 눈물 박경희 낙타는 울지 않는다 모래바람을 이고 물없는 사막에서 모성애를 말라버리게 한 각질화된 혈액이 하나의 심장으로 묶여버렸나 보다 목마름 목마름을 안고 묵묵히 모래 언덕을 넘어 불안폭이 없는 사막을 헤쳐 사막에 휘리려진 슬픔을 몽골의 들판에서 따스한 사랑의 손길과 마두군 연주에 맞춘 천상의 선물로 신비한 울림을 그토록 아름답게 뿜어낸다 낙타는 이네 무릎을 꿇고 분양을 향하여 헐몬 산의 이슬과 골고다의 부열처럼 흐르는 빛나는 눈물 눈물 속에서 엎드린 몸 위로 위대한 모성에 솟구쳐 울라 그 순한 눈 껌복이며 어린 새끼에게 뜨거운 가슴을 내거 준다 내거 준다 내거 준다 내거 준다 스포츠